హాయ్ హలో నమస్తే, వెల్కమ్ టు అవర్ ఛానల్. కోరింత దగ్గు ఇది చిన్న పిల్లల్లో శ్వాస మార్గాన్ని బాధించే రోగం. బోర్డెల్లా పెర్టసిస్ అనే సూక్ష్మ క్రిమి వల్ల ఈ వ్యాధి వస్తుంది. 2 నుండి 7 సంవత్సరాల పిల్లలకి రావచ్చు. ఏడాదిలోపు పిల్లలకి బాగా ఉధృతంగా వస్తుంది. చిన్న పిల్లలకు సోకే అంటు వ్యాధి కోరింత దగ్గు. ఈ వ్యాధి ప్రారంభంలో ముందుగా జలుబు చేసి ముక్కు కారుతుంది. తర్వాత కొద్దిపాటి జ్వరం, దగ్గు వస్తాయి. ఈ వ్యాధి ఉన్న రోగి దగ్గినప్పుడు ఊప్ అనే ప్రత్యేకమైన శబ్దం వస్తుంది. ఈ కారణంగా దీనిని ఊపింగ్ కాఫ్ అని పిలుస్తారు. దీని లక్షణాలు: వ్యాధి సంక్రమించిన 7 నుండి 17 రోజుల తర్వాత ప్రారంభమవుతుంది. ముక్కు కారడం, కన్నీరు రావడం, ఆకలి తగ్గడం, నీరసంగా ఉండడం మొదటి దశ. రెండవ దశలో తెరలుగా దగ్గుతో పాటు పక్షి వలె శ్వాస తీసుకుంటారు. మూడవ దశలో దగ్గు ఉంటుంది, కానీ తీవ్రంగా ఉండదు. ఈ లక్షణాలు 6 వారాల్లో తగ్గుతాయి. ఈ వ్యాధి పెద్దల్లో వస్తే 2 వారాల్లో తగ్గుతుంది. దీనికి తీసుకోవాల్సిన జాగ్రత్తలు: రోగిని చలి నుండి కాపాడాలి, తద్వారా బ్రాంకో న్యూమోనియా రాకుండా జాగ్రత్త పడవచ్చు. ఉత్తేజితం చేసే ఆహార పదార్థాలు ఏవి ఇవ్వకూడదు. ఫిట్స్, కోపం వంటి ఉద్రేకాలకు గురి కాకుండా చూసుకోవాలి, లేకపోతే ఇవి పరిస్థితిని మరింత క్షీణింపచేస్తాయి. ఆలివ్ ఆయిల్ ను ఛాతీ పైన, వెన్నెముక పైన రాయడం వలన కొంత ఉపయోగం ఉంటుంది. గాలి ధారాళంగా ఆడే గదిలో రోగికి విశ్రాంతినివ్వాలి. నిరోధక చర్యలు: 3-4 మాసాల వయసులో ఆరంభించి ఒక వ్యవధిలో 3 ఇంజెక్షన్లు ఇవ్వాలి. ఈ రోగం బారిన పడకుండా పెర్టసిస్, డిప్టీరియా, టెటనస్ వ్యాక్సిన్లతో DPT ట్రిపుల్ యాంటీజెన్ రూపంలో ఇస్తే రోగ నిరోధక శక్తి బాగా పెరుగుతుంది. బిడ్డకు వ్యాధి సోకిన తర్వాత ఈ వ్యాక్సిన్ ఇచ్చి ప్రయోజనం లేదు. కోరింత దగ్గు రాగానే తక్కిన పిల్లలను దగ్గరికి రానివ్వకూడదు. నోటి వెంట, ముక్కు వెంట వచ్చే స్రవాలను కాగితంలోనూ పాత గుడ్డతోనూ సేకరించి తగులబెట్టేయాలి. ఈ జబ్బు బాధపడుతున్న బిడ్డ ఉపయోగించే దుస్తులు, పాత్రలు, వస్తువులు తక్కిన బిడ్డలకు వాడరాదు. మరిన్ని హెల్త్ టిప్స్ కోసం ప్లీజ్ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.